ธาญาติโยม วันตี้ 10 เดือนนี้ประกั๋น พฤศจิกายนนี่ก็เจิญอี่ป้ออี่แม่ศรัทธาญาติโยมไปร่วมในก๋านตอดกฐินประจ๋ำปี๋ของวัดหนองเหียง โดยมีโยมสมพร รัตนาง แม่จันเพ็ญ คำโพธา พร้อมด้วยศรัทธาต้านสาธุชนตังหลาย โอ้ ก็ได้ฮับความเมตต๋าจากต้านผู้ฟังเนาะ ศรัทธาญาติโยม ได้ฮับฟัง ฮับความจากต้านตังหลายตี้ฟังอาตมาภาพนั้น โอ้ ก็ได้มาร่วมกั๋นเป๋นเจ้าภาพโฮงทาน ส่วนในตั๋วเมืองเจียงใหม่ตี้เอาโฮงทานนั้นมันเจ๊อ้อยประตู๋เจียงใหม่ ศรัทธาญาติโยม เจ๊อ้อยนี่อยู่ประตู๋เจียงใหม่ ขายผลไม้ ขายหลายอย่าง ก็ต้านก็ใจ๋บุญ ก็เป๋นเจ๊อ้อยอยู่ปู๊น ตางใต้ปู๊น ศรัทธาญาติโยม แล้วมาอยู่เจียงใหม่ และก็อ้ายพรชัย ปีระเบียบ แต่ก็ได้นำอาหารและโฮงทานพร้อมต้นกฐินมาร่วม อยู่ในตั๋วเมืองเจียงใหม่ อยู่ตางปู๊น ศรัทธาญาติโยม อยู่ตางโฮงบาลล้านนา และก็สมบูรณ์ ยี่จันทร์ และครอบครัวขัตติยะอยู่แม่ริม ศรัทธาญาติโยม แล้วก็น้องมิ้นจากดอยหล่อ น้องยาจากดอยหล่อ พร้อมด้วยอาตมาภาพก็ตั้งโฮงทานร่วมเขาเหมือนกั๋น ร่วมกับจาวบ้าน และกลุ่มแม่บ้านบ้านหนองเหียง กลุ่มแม่บ้านสันติสุข และน้องแต้ว ไอเอ จากอำเภอแม่ริม และแม่ติ๋ม แสนเปง จาก บ้านดง ก๋างดงแม่วาง ศรัทธาญาติโยม และก็หลายคนตี้มาติดต่ออาตมาภาพ อาตมาภาพขอขอบพระคุณศรัทธาญาติโยม ต้านผู้ฟัง โอ้ แม่จิรพันธ์ก็เข้ามาแล้ว โอ้ หลายตี้หลายคน ศรัทธาญาติโยม วิทยุก็อาจจะบ่ดีเนาะ ศรัทธาญาติโยม อาตมาภาพเปิดแล้วเป๋นเสียงสูนกั๋นไปหมด วันนี้ก็จะได้นำธรรมะก่อนจะเตสน์ธรรม ศรัทธาญาติโยม คนเฮานั้นเกิดมาแล้วเป๋น คนบุญเนาะ ศรัทธาญาติโยม ได้เกิดมาครบ32 ประก๋าน เนี่ย ได้เกิดมาครบ32 ประก๋าน แต่คนเฮานั้นก็ต้องมาพบเจอในสิ่งตี้เฮาบ่สามารถตี้จะล่วงรู้ได้ สิ่งตี้เฮาบ่ล่วงรู้ได้ก็หลายอย่าง ศรัทธาญาติโยม ตี้มาหลอกลวงเฮาต๋ายใจ๋ เมื่อเฮาโดนหลอกลวงแล้วต๋ายใจ๋แล้ว เฮาก็จะต้อง มีเหตุก๋ารณ์ตี้จะมาบังคับ ไร้ค่าเหมือนลม สิ่งตี้ไร้ค่าเหมือนลม ศรัทธา มีห้าข้อก่อนตี้จะได้นำธรรมะมาเตสน์ มาทำมรดกธรรมกำเมืองมาเตสน์หื้อศรัทธาญาติโยม จื้อว่าพรหมของโลกแบบ อันนี้นะ ศรัทธาญาติโยมเนาะ แบบฉบับย่อเนาะ ศรัทธาญาติโยมเนาะ สิ่งตี้หลอกลวงมากตี้สุดนั้นก็คืออะหยัง ศรัทธาญาติโยม คนเฮานั้นมีใบหน้า บางคนเฮาอยู่ตวยกั๋นเฮายังบ่ฮู้เลย ศรัทธาญาติโยม บางคนเฮายังบ่ฮู้เลย ศรัทธาญาติโยม สิ่งตี้หลอกลวงตี้สุดก็คือใบหน้าของเฮาเนี่ย เฮาบ่ฮู้คนตี้จะมาดีมาฮ้าย ถ้าเฮาบ่มีปัญญา ถ้าบ่มีคนตี้จ้วยเฮา ศรัทธาญาติโยม บางคนได้มาสิ่งตี้ใบหน้างาม หน้าต๋า เฮาบ่ฮู้แต่ด้านจิตใจ๋มัน ก็หลอกลวงเฮา ทำเฮาเสียผู้เสียคนมานักหนาปาปั้น หลายคน ตลอดเถิงตุ๊พระก็ดี ครูบาอาจ๋ารย์ก็ดี แม้แต่อาตมาภาพยังโดนหลอกลวงนะ ศรัทธา ครั้งตี้นึ่ง แต่เฮายังมีบุญนะ ศรัทธาญาติโยม เฮาตวยต๋ามตวย อันนั้นมาในมาดของผู้ตี้ทำบุญเนาะ ศรัทธาญาติโยม จากสมัยก่อนนะ เปิ้นจัดธรรมะต๋ามวัดเหรอ อาตมาภาพโดน โจ้ว่าเป๋นใหญ่เป๋นโตนะ ดีก่ะ อาตมาจ๋ำได้ก็คือมีปี้น้อง โดยปุยปี้น้องจาวเขา มาเตือนอาตมาภาพ หนูหันฮู้จักคนนี้นะ อาตมาภาพต๋ามนะ ศรัทธาญาติโยม จ๋ำได้อยู่ กับเกือบไป แต่มีคนรอบข้างตี้มี ตี้เกยจ๋ำ เกยอาตมาภาพเนี่ย ใค่ฮู้จักคนนักสมัยก่อน เปิ้นเกยไปหลอกลวงตางบนดอย เปิ้นว่าอี้ วันนั้นสะหมู่ปี้น้องดอย โดยปุยเฮาเนี่ย ศรัทธาญาติโยม ตี้มาประจ๋ำศีลอยู่ตี้นี่ มาจับต๋อนตี้อาตมาจัดงานปอดี ก็ได้สะกิดอาตมาภาพ อีกอย่างนึ่ง อันนี้คือใบหน้า สิ่งตี้มีค่าตี้สุดก็คืออะหยังต้าน คือด้านใจ๋ จิตใจ๋เนี่ยเป๋นเรื่องสำคัญนะ อี่ป้ออี่แม่ สิ่งเรื่องเป๋นเรื่องสำคัญนะ ศรัทธาญาติโยม โอ้ คนเฮามีใจ๋หื้อกั๋นเนี่ย ศรัทธาญาติโยม เป๋นเรื่องตี้นำพาความเจริญรุ่งเรืองมาสู่ครอบครัวนะ ใจ๋เนี่ยเป๋นใหญ่เน่อ ศรัทธา ในร่างก๋ายของเฮา จิตใจ๋เนี่ย สิ่งตี้เฮาเจื้อบ่ได้คือหยัง คือปาก ปากเปิ้นอู้ไปจุคนนั้นหน้อย จุคนนี้หน้อย แน่ ถ้าคนตี้มีปากอย่างอี้นะ โอ้ ระวังเน่อ ศรัทธาญาติโยม คนตี้มีกำอู้กำจ๋าดีๆ เนี่ย ระวังหื้อดี ต๋ายใจ๋มานักแล้วนะ ต๋ายใจ๋เพราะฉันรักเธอกั๋นมาหลายแล้ว ศรัทธาญาติโยม ถ้าเฮาบ่มีบุญนั้นมาจ้วย ตั๋วบุญเนี่ย ศรัทธาญาติโยม ตี้จะจ้วยเฮาได้ บางคนก็ปากหื้อเฮาเจื้อ อู้หื้อเฮาเนี่ยเจื้อ หลงเจื้อ ศรัทธาญาติโยม ปากจ๋าหวาน โอ้ อาตมาภาพก็โดนมาหลายรายเหมือนกั๋น ตี้โดนมาหลายรายเพราะหยัง จุเอาสตางค์อาตมาภาพก็มีนะ บ่ใจ้อันปี้น้องศรัทธาคลื่นสีขาวนะ คนตี้บ่เกยฟัง เฮาก็หลงเจื้อแล้ว เฮาก็จ่ายไป จ้วยเหลือไป จุว่า เออ รถผมเสียตี้นี่ โอ้ ลูกผมก็ออกโฮงยา คนใจ๋บุญก็คืออาตมาภาพ เมตต๋าเกิน แต่บ่ได้เดือดร้อนกับใผ คือเมตต๋าหื้อคนอื่น แต่อาตมาภาพก็ยื่นๆ ไป สุดท้ายก็บุญของใผของมันนะ ศรัทธาญาติโยม เมื่อเฮานี้เขา เฮาก็ตวยพยายามใจ๊คนผ่อว่า เออ คนนี้มันเป๋นจาใด คนนี้มันเป๋นจาใด เนี่ย สิ่งตี้เข้าใจ๋ยากตี้สุดน่ะ คืออารมณ์ของคน ศรัทธาญาติโยม อารมณ์ของคนเนี่ย เจื้อ โอ้ เข้าใจ๋ยากตี้สุด อารมณ์ของคนนี่นะ สิ่งตี้ไร้ค่าเหมือนลมคือหยัง คือกำอู้ของคนตี้บ่จริงใจ๋ อี่ป้ออี่แม่เกยปะคนตี้สิ่งตี้ไร้ค่าเนี่ยเหมือนลม กำอู้ตี้กำพูดของคนเนี่ยบ่จริงใจ๋เนี่ย ศรัทธาญาติโยม จ้างปาหื้อเฮาเนี่ย โอ้ กำอู้ของคนนี่นะ เพราะฉะนั้นเฮาก็ต้องศึกษา เฮาก็ต้องหมั่นเข้าหานักบัณฑิต นักปราชญ์ ศรัทธาญาติโยมตังหลาย เฮาก็จะได้ฮ่ำฮู้ เฮาจะได้เฮียน เฮียน อาตมาภาพอยู่กับครูบาอาจ๋ารย์ อยู่กับศรัทธาตี้นี่เปิ้นก็มีความจริงใจ๋ ศรัทธากับอาตมาภาพ อย่างโยมแม่จันทร์เพ็ญ คำโพธา โอ้ ฮู้จักมาอาตมาภาพ มีเป๋นวัดน้อยๆ นะ ศรัทธาญาติโยม เปิ้นก็ฮักวัดตี้นี่เหมือนวัดบ้านเปิ้น ตลอดเถิงโยมสมพร รัตนัง ก็จ้วยเติมจ้วยแท่ง โยมสมพร โยมอ้ายสมพร ก็แหมคนนึ่ง ศรัทธาญาติโยม เปิ้นก็จ้วยเติมจ้วยแท่งวัดวานี่ อันเนี้ยศรัทธาญาติโยม เฮียไซเขานี่ โอ้ โยมเจ๊อ้อยเขานี่ ศรัทธาญาติโยม มีก๋านมีงานเนี่ย เปิ้นบ่ละบ่ทิ้งวัด ตลอดเถิงคลื่นสีขาวของอาตมาภาพทุกคนตี้ฟังรายก๋านมรดกธรรมกำเมือง ตี้ฮู้จักอาตมาภาพหลายคน อย่างจังหวัดน่านไปอะ เปิ้นมาแอ่วหาอาตมาภาพตี้นี่ ก่อนตี้จะเตศน์น้ำเตศน์ธรรมเนี่ย ศรัทธาญาติโยม อาตมาภาพจะเอาเรื่องนิทานในธรรมะบันเทิง นิยายของธรรมะบันเทิงมาสอนจิตสอนใจ๋เฮา ฟังไปก็จะดี ศรัทธา เป๋นสอนจิตสอนใจ๋เฮา เรื่องหมาพระอินทร์ โด ศรัทธาญาติโยม เรื่องหมาพระอินทร์ในโลกของเฮาเนี่ย ศรัทธาญาติโยม มีเรื่องตี้ เรื่องลึกๆ ซับซ้อนมากมาย นรกสวรรค์ยังบ่มีใผสามารถพิสูจน์ได้นะ ศรัทธาญาติโยม นรกสวรรค์เนี่ย ก็ยังบ่มีใผสามารถพิสูจน์ได้ แต่ถ้าเป๋นนรกบนดินนี่นะ ศรัทธาญาติโยม พวกหมู่เฮาตังหลายสามารถรับรู้สัมผัสได้ และในโลกที่สับสนวุ่นวายใบนี้ อาจจะมีผู้วิเศษมาบันดลบันดาลเหตุการณ์ต่างๆ เพื่อเป๋นเครื่องเตือนสติของหมู่เฮาตังหลายตี้ก่ำลังหลงผิด หื้อสำนึกกลับตั๋วกลับใจ๋ได้ อี่ป้ออี่แม่ ถ้าจะเป๋นหมาพระอินทร์เนี่ย ก็ลงมาเตือนจิตเตือนใจ๋เฮาเนาะ สิ่งศักดิ์สิทธิ์เตือนมาเตือนจิตเตือนใจ๋ ถ้าฮู้อะ ว่าคนนี้มันอย่างอั้นเน่อ คนนี้มันอย่างอี้เน่อ เอกนะ บางครั้งนะ ศรัทธาญาติโยม ตี้สังคมมันเสื่อมโทรม เพราะคนบ่มีศีลและบ่มีธรรม ประพฤติต๋ามใจ๋ตั๋วเก่า ผู้ปกครองก็ใจ๊อำนาจกอบโกยผลประโยชน์ นักก๋านเมืองก็ทุจริต เลาะ สุดปัตตปูนนึ่งนะ ศรัทธาญาติโยม คอร์รัปชัน จายหญิงก็มัวเมาในกามารมณ์ เสพกามกั๋นบ่เลือก เลือกลูกเขาเมียใผ เกิดจากปัญหากั๋นไปทั่วทุกหย่อมหญ้า พระอินทร์เป๋นผู้ปี้เป๋นจอมเทพ ได้เล็งหันความเดือดร้อนนั้นอย่างมาตลอด และเกิดความเป๋นตุ๊กข์ขึ้นในใจ๋ว่า เอ๊ะ ในโลกมนุษย์เฮาเนี่ย เฮาจะเยียะจะใดจ้วย มานาน บ่ได้มีก๋านแก้ไข เหตุก๋ารณ์นี้ยังเป๋นอย่างนี้ พวกมนุษย์ก็จะพากั๋นตกอยู่ในนรกหมด บ่มีใผได้มาเกิดตี้สวรรค์เลย ตี้ของเฮาเลย พระอินทร์ก็มีสติ ก็จะว่าจะไปเตือนสติมนุษย์คนเฮาหื้อสำนึก ศรัทธาตังหลาย ก็กลับตั๋วกลับใจ๋ ประพฤติต๋ามศีลธรรม ต๋ามกรรม ต๋ามกฎหมายระเบียบประเพณีอันดีงามของสังคม จึงมีความฮักษาหื้อมาตุเทพบุตรลงมาจ้วยมนุษย์ ศรัทธาญาติโยม พระอินทร์ก็เรียกมาตุเทพ มานี่เดี๋ยวนี้ ลงไปเตือนใจ๋มนุษย์ผ่อ ไปจ้วยมนุษย์ ต้านมาตุดี มาตุเทพ บัดนี้มนุษย์เฮาในเมืองคนก่ำลังเสื่อมโทรมไปหมดแล้ว เพราะเขาบ่มีใผไปเตือนสติพวกเขาเนี่ย ต้านตังหลาย มาตุเทพได้ฮับความสั่งเช่นนั้น พระอินทร์ก็ฮับสั่งหื้อมาตุเทพนี้จ๋ำแลงก๋ายเป๋นหมาตั๋วดำใหญ่ มีผ้าแดง มีเต้าตั๋ว เต้าหมานี่ ศรัทธาญาติโยม มีเขี้ยวสี่ เขี้ยวยาวบ่ยาวนี่ ผดออกมาเหมือนกล้วย ต้านตังหลาย มีต๋าไฟพุ่งออกมาจากปาก มีเจื้อกห้าเส้นผูกตี้เท้าสี่ข้าง และอีกเส้นนึ่งผูกตี้คอ ส่วนองค์ต้านนั้นก็จ๋ำแลงเป๋นนายพราน เนี่ย พระอินทร์ก๋ายเป๋นนายพราน นุ่งผ้าแดง เกล้าผมไว้ข้างหลัง มีพวงมาลัยดอกไม้คล้องคอมาตวย มือขวาก็ถือธนูใหญ่ มือซ้ายก็ถือเจื้อกตี้ผูกหมาตังห้าเส้น แล้วก็มุ่งตรงไปในโลกมนุษย์ แล้วป่าวประกาศว่า โลกนี้จะพินาศ โลกนี้จะแตก โลกนี้จะฉิบหาย ศรัทธาญาติโยมตังหลาย พระอินทร์จูงหมา แป๋งตั๋วเป๋นนายพรานป่า แล้วก็มาตุเทพก็ก๋ายเป๋นหมา เนี่ย ศรัทธา พระอินทร์ก๋ายเป๋นนายพรานแล้วก็มาตุเทพก๋ายเป๋นหมา ศรัทธา แล้วก็จูงไป นายพรานก็ว่า โลกนี้จะฉิบหายแล้วเน่อ โลกนี้จะวุ่นวายแล้ว จาวบ้านก็ปากั๋นแตกตื่นกั๋ว ต้านตังหลาย จูงลูกจูงหลานวิ่งหัวซุกหัวซน บางคนก็วิ่งไปตี้ประตู๋เมือง ต้านตังหลายไปฮ้อง พญาเจ้าเมืองเปิดประตู๋ ศรัทธาญาติ พญาอินทร์เนี่ยก็จูงหมาตวยไป ศรัทธาญาติโยมตังหลาย บางคนก็ไป พญาเจ้าเมืองหันอันเดือดคนเดือดร้อนตังหลายก็เปิดประตู๋ ต้านตังหลาย อี่ป้ออี่แม่ ศรัทธาญาติโยมตังหลาย พระอินทร์เจ้าเมืองหันเอาก็เข้ามาพบนายพราน นายพรานก็จูงหมามาเยียะ หมาของนายพรานเนี่ยเห่า ศรัทธาญาติโยม จ๋นพญาเจ้าเมืองนั้นก็รำคาญ ถามว่ามันเป๋นเพราะอะหยังเนี่ย หมาเนี่ยมันเถิงเห่าแต๊เห่าว่า อี่ป้ออี่แม่ พระอินทร์ซึ่งเป๋นนายพรานป่าปลอมตั๋วก็บอกว่าเนี่ย มันจะมาเซาะมากิ๋น มันมากิ๋นบ่อิ่มนะ เปิ้นนะ พญาเจ้าเมืองก็สั่งคนเอาอาหารก๋านกิ๋นมาหื้อไอ้หมาแหม หมาก็กิ๋นเสี้ยงหมด ก็เห่าอยู่ ศรัทธาญาติโยม สุดท้ายพระอินทร์ก็บอกว่า นายพรานป่านั้นก็บอกว่า นี่นะ ก็จะ หมาตั๋วนี้มันชอบกิ๋นของคนบ่ดี ผิดศีลผิดธรรม ศรัทธาญาติโยม พญาเจ้าเมืองได้ฮู้ว่าพระอินทร์เนี่ยมาเตือนสติ โอ้ คนในบ้านในเมืองเฮาเนี่ยบ่มีศีลบ่มีธรรม เดือดร้อนกั๋นไปทั่วบ้านทั่วเมืองแล้วเนี่ย แล้วก็เตือนตั๋วเก่าว่า โอ้ เฮานี่คอร์รัปชันเนี่ย พระอินทร์ก็บอกว่า เฮือต้านนั้นหื้อปฏิบัติธรรมเหียเน่อ อันบ้านเมืองเฮาจะแตกนะ ต่างๆ นานา บอกหื้อศรัทธาญาติโยม อย่างอี่ป้ออี่แม่หันว่า ครูบาอาจ๋ารย์ได้มาเตือนสติ อี่ป้ออี่แม่ไปตี้หั้นตี้นี่ ครูบาอาจ๋ารย์ดีๆ เปิ้นจี๊ตางเฮา เฮานำสิ่งเหล่านั้นมาประพฤติปฏิบัติเนี่ย ศรัทธาญาติโยม ครอบครัวเฮาเถิงเจริญรุ่งเรืองเนี่ย ศรัทธาญาติโยม อันเนี้ยข้อคิดจากนิทานเรื่องนี้ ศรัทธาญาติโยม บ้านเมืองที่ไร้ศีลธรรม ไร้ระเบียบวินัย ย่อมเกิดความตุ๊กข์ไปทั่วกั๋น ผู้บริหารบ้านเมือง ข้าราชการก็ดี ตี้บ่ซื่อสัตย์ต่อหน้าตี้ ทุจริตแสวงหากอบโกยผลประโยชน์ของชาติบ้านเมืองใส่ตั๋ว บ้านเมืองนั้นย่อมมีความเดือดร้อน หาความสุขบ่ได้ เหมือนกับตั๋วเฮาเนี่ย ศรัทธาญาติโยม ถ้าเฮาบ่อยู่ในศีล บ่อยู่ในธรรม ถ้าเฮาบ่หมั่นศึกษา อันนั้นอันนี้นะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์สั่งบอกกล่าวแล้วบ่ฟัง เฮาก็จะต้องเดือดร้อนกั๋นนะ ศรัทธาญาติโยม สิ่งตี้หลอกลวงมากตี้สุดก็คือใบหน้า ศรัทธาญาติโยม อย่างตี้อาตมาภาพได้อู้จ๋าในเบื้องต้นน่ะ สิ่งตี้มีค่าตี้สุดก็คือใจ๋ สิ่งตี้เจื้อบ่ได้ก็คือปาก สิ่งตี้เข้าใจ๋ยากก็คืออารมณ์ สิ่งตี้ไร้ค่าเหมือนลมก็คือกำอู้ของคนบ่จริงใจ๋ ศรัทธาญาติโยม ขอบคุณคุณโยมสมพร รัตนัง เข้ามาฟังเข้ามาผ่อเน่อ และขอบคุณท่านพระครูเจ้าวัด วัดฝายหิน ก็ว่า โอ้ ถ่ายทอดไปแล้วเน่อท่านพระครู แต่ผมไปเปิดวิทยุตี้บ้านเฮาคงจะบ่ได้ถ่ายทอด บ่เป๋นหยัง ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพก็ขอบคุณศรัทธาญาติโยมเน่อ ว่าวันตี้ 8 ก็เจิญจวนศรัทธาญาติโยมไปร่วมกิ๋นร่วมตานในทอดกฐินของจังหวัดนะ ว่า 350 ของวัด ศรัทธาญาติโยมของจังหวัดเจียงใหม่นั้น จะได้มาฮับกฐินตกค้างตี้พุทธมณฑลจังหวัดเจียงใหม่ อยู่ตี้บ้านโฮกเสือ ศรัทธาญาติโยม ถ้าลุกจากตางใต้ไปตางฮอดปู๊นมา ตางแม่แจ่มมาก็เข้าตี้นี่ ศรัทธาญาติโยม เข้าตี้ตางวัดบ้านหลับเป้า ถ้าลุกจากเจียงใหม่มา ถ้ายูเทิร์นวัดฝรั่งก็เข้าตี้ไส้อั่วป้าตุ๋ย ตี้ป้ายวัดหนองเหียงเน่อ ศรัทธาญาติโยม ตรงไปเลย บ่เกียวแต่เสีย ถ้ายูเทิร์นเข้าตี้ป้ายวัดหนองเหียงนะ ตรงไปเลย แล้วจะหันป้ายสุดท้าย เปิ้นก็จะบอกตางไป สุดท้ายก็โพสต์สนามกีฬา เรียบร้อยก็เลี้ยวเข้าตี้ปากตางพุทธมณฑลจังหวัดเจียงใหม่ นี่ก็ง่ายเหมือนกั๋น ศรัทธาญาติโยม แล้วแต่ศรัทธาญาติโยมเนาะ อาตมาภาพขอบคุณคุณโยมสมพร รัตนัง บ้านป่าเหมือด และคุณแม่จันเพ็ญ คำปูทา เฮียชัย คุณปี้ระเบียบ ตี้มาได้มาเป๋นเจ้าภาพเจ้าศาลา และขอบคุณโยมแม่จันเพ็ญ รับบาตรนึ่งแก่น รับผ้าไตรสอง และก็โยมสมพร รัตนัง รับผ้าไตรเอก ก็อนุโมทนาสาธุเน่อ อาตมาภาพก็ไปซื้อมาเรียบร้อยละ ก็ได้จะแจ้งหื้อโยมเขาเน่อ วันตี้ 10 เน่อ ศรัทธาญาติโยม หลายตี้ ใก้ไหนไปฮ้อนเน่อ ศรัทธาญาติโยม อนุโมทนากับโยมสมพรตี้จะปาลูกปาหลาน ปาปี้ปาน้องมา ก็ขอหื้อบุญก๊ำบุญจูกับโยมสมพร รัตนังเน่อ ตี้ตั้งใจ๋ คราวตี้แล้วก็มาสลองพัด สลองตราตั้งเนาะ เจ้าคณะตำบลก็มาพร้อมกับเจ๊มวย มาเป๋นประธานหื้อ คราวนี้ก็แก โยมสมพรก็ฮับมาเป๋นเจ้าภาพนี่ เพราะว่ากรุงเทพฯ บ่มี ศรัทธาญาติโยม กรุงเทพฯ เปิ้นบ่มาสักกำ ก็อาศัยอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพนี่เน่อ และโยมแม่จันเพ็ญ คำโพธา กับโยมเฮียชัย สามคนร่วมกั๋น ตี้ฟังอาตมาภาพ และศรัทธาตี้ฟังอาตมาภาพก็มาเน่อ ศรัทธาญาติโยม พร้อมต้านตังหลายก็ได้เอาโฮงตานมาตวย ขอบคุณอนุโมทนาสาธุตวยเนาะ เอาละ อาตมาภาพก็จะได้เตสน์ธรรมแล้วเน่อ ศรัทธาญาติโยม ธรรมวันนี้จื้อว่าพรหมของลูก มาเตสน์หื้อศรัทธาญาติโยม แล้วเฮาก็จะได้มาเปิดสายเนาะ หรือว่าเปิดสายซะก่อน ศรัทธาญาติโยม จะมีคนฟังอยู่ฮะเนาะ สักสองสามสายเนาะ ธรรมนี่มันสั้นเหรอ เวลาปะนี้ตี 5:25 ละ แล้วเฮาช่วงก๋างๆ เฮาก็จะเปิด เอ้า ใผลองโทรมา เอ้า ศรัทธาญาติโยม 0828857225 อ้าว ใผจะฟังตังใดเนาะ ฟังตังใด ตังเมืองฝางได้ยินก่อ ตังแม่ริมได้ยินก่อ ได้เตื้อเมืองได้ เมืองเจียงใหม่ได้ยินก่อ ตี้ท่านอาจ๋ารย์ ท่านพระครูวิษณุได้ พระครูวิศวัตรได้ถ่ายทอดไป หรือว่าใผฟังตังใดลองเอิ้นมากับ อ้าว 0828857225 ภายใน 5 นาทีนี่ ถ้าว่าบ่โทรอาตมาภาพก็จะเตสน์ธรรมแล้วนะ อ้าว หื้อกำลังใจ๋กั๋นเถิงตี้ไหน อ้าว 0828857225 คงจะบ่ได้ฟังตัง เขาให้ฟังตังเพจเนี่ยเนาะ วิทยุแทบจะบ่เปิด ศรัทธาญาติโยมเนาะ ก็เอาละ ศรัทธาญาติโยม จะโทรก็ อ้าว จะโทรก็ จะรอแล้วนะ บ่รอแล้วเน่อ ถ้าบ่รอก็เตสน์ธรรมแล้วเน่อ ถ้ามีใผโทรมานะ เตสน์ธรรมก็จะออกรายก่อนเนี่ย ถ้าครบ 45 ก็จะจบอะเน่อ ก็อันเชื่อมต่อ รายการเชื่อมต่อช้า เปิ้นว่า เอ้า มันออกอี้เนาะ ก็อนุโมทนากับท่านตะวันชัย เกวียแร ท่านเจ้าวัดวัดสิมพี หายแล้ว เอ้า โทร มีคนโทร อ่ะ เจริญปอน สาธุเจ้า เออ แม่ ฟังอยู่ โอ้ แม่ศรีวิไลกั๋นเนี่ย เจ้า ได้กะหาได้ยินนี่ท่าน โอ้ ก้าหาได้ยินนี่ ก่ำลังออกเจ้า โอ้ ก่ำลังออกนะ เอา เด้อ ขนาดนึ่งสาย ขอบคุณแม่เน่อ เจ้า เจริญปอน อ้อ สายต่อมา เจริญปอน นมัสการเจ้า นี่แม่ดาราหนองแฝกเน่อ เออ แม่ดาราหนองแฝกได้ยินอยู่เนาะ ได้ยินอยู่ แต่วิทยุบ่ค่อยดีเฮ้ย เออ แบบเดียวกั๋น อ่ะ วิทยุนี่ก็บ่ดีนะ เออ บ่ดี แล้วแม่ฟังอย่างใดอ่ะ ตางใด ตางอันอะหยังฮะ สถานีวิทยุเหมือนกั๋นเนาะ เจ้าค่ะ เออ ขอบคุณแม่เน่อ นี่เขาโทรนี่มาเนี่ย เออ ขอบคุณนักๆ เน่อ ขอได้ทั้งสายเนื้อสายตั๋วเน่อ บ่ฮู้สิไปได้ถ้วนเน่อ เออ ขอบคุณแม่เน่อ เนี่ยว่างี้บ่โทรไปอันละ เออ เจริญปอนนะแม่เน่อ เจ้า เออ เจริญปอน อ้อ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ตี้ไหน แม่พิสมัยเนี่ย ลำปางเนี่ยบ่ออกเจ้า เออ น่ะ กะเนี่ย แต่ไม่ใช่ว่าตี้หนองแหงนี่ก็บ่ออกนะ มีก็คนฟังตางเฟซไหมเฮ้ย เออ น่ะ แม่ก็ฟังตาง เออ เจ้า ขอบคุณนะแม่เน่อ แจ้งมาเน่อ แล้วอาทิตย์จะมา เออ อนุโมทนาสาธุเน่อ เจริญปอน อันนี้ปี้น้องลำปาง แต่ว่าอาตมาฮับไปลำปาง บ้านห้วยเข็ม ศรัทธาญาติโยม ลุกจากบ้านห้วยเข็มแล้วก็มาตี้บ้านเกาะขา มาตี้บ้านเกาะขาไปสองตี้ วันค่ำ ศรัทธาญาติโยม เอาละเน่อ เตศน์ธรรมแล้วเนาะ บ่มีใผก็เตศน์ธรรมฮู้ละ ว่าวิทยุก็ออกข้อง บ่ออกข้อง อ้าว ทำหน้าตี้มันจบไปก่อนนะ ศรัทธาญาติโยมเนาะ ใผหาฟังโทรเน่อ อาตมาภาพจะเตศน์ธรรมก่อนเน่อ ถ้าเตศน์ธรรมเหลือสัก 4-5 นาทีก็โทรหื้อเนาะ เอา ฟังธรรมเน่อ ขอบคุณเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โภมมะติมะตาปิตโรติสัตตะโอ ตุราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า พร้อมทุกเหล่าเหล่าเรน ยกมือซ้ายก้มกราบ คือดอกไม้อัญชลี แป๋งใจ๋ดี มันเตี้ยงบ่บิดเบี่ยง เป้ปังเหียงหูฟัง จดจ่ออย่าสอดส่อ อู้นินทาอย่าปูสากล่าวอู้กวนธรรม จุ่งจดจ๋ำหื้อตี้ เอาเป๋นตี้สอนสาย เตสนาในจิบอก ขอป้อออกแม่ออกศรัทธา พร้อมด้วยลูกเต้าจุคนคน ดังอาตมาจักได้เตสนา หื้อบุตราลูกเต้าอู้เรื่องบุญคุณพระเจ้า คือปิตาบรรดา เฮาได้เกิดมาเป๋นคน เพราะป้อแม่นี้แหละนา ใจ๋เอื้อแผ่ลุ่มนา ปกปักรักษาฝ่อเฝ้า ตุ๊กค่ำเจ๊าคืนวัน ยามนั้นลูกอยู่ในครรภ์ต้องไส้ แม่ก็ตุ๊กข์ไร้เหลือประมาณ อุตสาหกั๋นยาก เตสนาลำบากหลายประก๋าน ย่ำมาย่อมมา ยามแม่ประมาณลูกน้อยใจ๋อ่องอ้อย ปิดยากั๋วลูกต๋ายในต๊อง ของเผ็ดฮ้อน ตุ๊กแม่ก็บ่นากิ๋น ต้องเตียวดินขึ้นเหนือและใต้ หื้อเหนือและใต้แม่ก็หยุดไว้เป๋นวังเป๋นกาว กั๋วลูกบ่าวสาวนอนอยู่ในต๊อง ป้อแม่ก็กั๋วแม่ไปครองเต้านอนหงาย กั๋วลูกสมใส่วายขัดดินนา 10 เดือนครบเกิดมาออกมา ปิตาบรรดาใจ๋ดีผ่องแผ้ว เหมือนได้เพชรได้แก้วก้าหมื่นคำแสน อุ้มลูกองแอนขึ้นวันค่ำเจ๊า สอง ปั้นนมสองเต้าได้ใส่ปาก ดูดกิ๋นกั๋นกองอัดกองออกมาจากเลือดแม่เจ้านา กิ๋นนมสองเต้าเปรียบเหมือนใส่ตราเลี้ยง บุตราธิดายามเมื่อยามน้อย ตี๋นตี๋นเต้า จรนะ ป้อแม่ก็บอกกะลากับเดิกลูกเจ้า ผ่อลูกเต้าอิดอ่อนกะจา อยากจะขี้จะเยี่ยวบ่จู๋จี บ่จื้อจีอืดนายกั๋วอันตราย จักเข็บแมงป่องแม่ต๋ามไพสอง กู้คืนกู้วันกั๋วมดแมงหินยุงตอมไต แม่ก็เอาใส่ใจ๋คืนวันกั๋ว ลูกหนอลูกนอนบ่ได้ แม่บ่เกยจ่มบ่เกยด่า ฟ้าฮ้องพ่องก็มาจาง เอาผ้ามาห่มหื้อเจ้า บางเตื้อก็กิ๋นข้าวได้สองกำสามกำ เสียงลูกบุญธรรมอ่อนไห้ อ่อนไห้ก็อุ้มมาตี้ขันโตกก็กิ๋นอิ่มนั้นนะ ลุนไปหาบุตราลูกเต้า ก็เอาลูกมาป้อนข้าวเคี้ยวกั๋นกิ๋นหวานบ่ใส่ ใส่ปากนงกานเตื้อน้อยเตื้อน้อย แม่ก็เอานี้ก้อยเอาน้ำหยาดไป โยดไปตวยต๋ามลูกเจริญขึ้นใหญ่ ขวบเข้าป้อแม่เจ้าก็เฝ้าดู สอนอู้จ๋าเสลียวสลาดแลนา สอนนาสองเจ้า แม่ออกแม่สองเจ้าก็อันนอนวันอยู่เป๋นหนอดเนื้อใส่ใจ๋ ออกจากจะไปตี้ไหนจะไป สอจอมรักเหมือนป้อแม่ใจ๋เปื้อแผ่เมตต๋าฮักจีวาแม่เจ้า บุญนั้นเล่าก็เหลือประมาณแต๊แลนา โส เจือนาจุ่งฟังตี้ๆ เอาเป๋นตี้สอนใส่สีตรงไหว้ทุกคนถ้วนหน้า ป้อแม่ของเฮานี้แลนา และนาต้านตังหลายเป๋นคนใจ๊เฮามา เปิ้นบ่มีสินจ้างเงินเดือนเงินปี๋ เลี้ยงลูกบ่ต๋ายบ่เกยทวงหนี้ ตังเพลเพียขี้และเยี่ยวเสียอุตสา เหม็นยามลูกน้อยเจ็บเป๋นหนาวเมื่อยไข้ แม่ก็อุ้มป้อป่วยมายาไปหายุกหายาไปหาหมอ จ๋นป้อแม่ป้อผมป้อนาตี้ต๋ายกึ๊ด ก็ยังกึ๊ดเถิงอา กั๋วลูกปุตตาวิกเล่นเล่นและอกเต้นไปมา สะเหลดถ่ายสายเอี่ยเหนืออาต๋ายยามเคราะห์ร้ายก็ดี กั๋วรถจนก๋ำลังซุกซน เมื่อเอายังหนุ่มยังน้อยแม่ก็บ่ขอดา กั๋วบุตตาตี้ได้ก็ความนา แม่ก็ฮักต้านนาลูกเต้า เต้าแผ่นดินสลาย กั๋วลูกหญิงจายแม่ขึ้นใหญ่ อู้จ๋าต๋ายกำคน เป๋อบันดลบันดาลทนลำบากเอาไป เอาลูกเอาหลานไปฝากโฮงเฮียน หัดเฮียนเขียนกอไข่ขอไก่กอกาก็มี จ๋นสอบได้จั๊นสี่จั๊นห้า ลูกเฮียนดีมีบุญแก่กล้า เจริญก้าวหน้าเถิงปืนปริญญา บ่เสียเวลาป้อแม่ได้เลี้ยงดู บ่กั๋วได้เสียทรัพย์สินเงินทอง เงินทองก็ดี ก็เถิดจะเป๋นกูฏเป๋นแสนก็ดี สุดบ่เต้านั้นนา ลูกตังหลายใหญ่เข้ามา ก็ขอหื้อเจื้อฟังกำป้อกำแม่สอนไว้ หื้อลูกจดจ๋ำอย่าได้กล้า ย่ำยีกำสอนของพระเจ้า ป้อแม่นี้ก็เปรียบอุปมาเหมือนปุราอาจ๋ารย์คนแรกจี้บอกหื้อเฮา สิ่งแลนา ป้อแม่ก็คือพระตี้บ้านประจ๋ำบ้าน ใผอย่าได้กล่าวขานบ่สนใจ๋ มีแต่ทำใจ๋ไก๋บ่เคารพนบนำ ป้อแม่เจ็บไข้ ลูกตังหลายก็ก้วยมาผ่อแน่นา ลูกบุตราลืมบุญคุณพระผู้เป๋นเจ้าปิตาบรรดา เกยได้เลี้ยงเฮามา คนสมัยนี้นา มีนักหนาตี้บ่ตอบแตนคุณป้อคุณแม่ ดุราสัพโพธิสัตว์ตังหลาย ตังยิ่งใจ๋ต๋นป้อแม่น้อยนา อู้จ๋าป้ออาจ๋ารย์ ลูกหลานต้านเต้า บ่หาใจ๋บ่เศร้าเจยบาน ยกมือสานก้มปากปัง แล้วก็เอาไปจดจ๋ำปัญญานำ กึ๊ดตี้หื้อป้อแม่ของเฮาตี้ได้สั่งได้สอน ก็จะทำหื้อเฮาเจริญรุ่งเรืองแลนาต้านตังหลาย แถมประก๋านนึ่งเรียกว่าพระเทพจักไขสังเขปหื้อฟัง ยามนั้นเมื่อเฮายังเป๋นเด็กละอ่อนตั๋วน้อยๆ ผ่อก้อยเรียบร้อย ป้อแม่แสบ่ปนพระราชสายต๋า เตียวมานั่งนอนหูต๋าเฝ้าผ่อ กั๋วลูกนั้นเป๋นเจ้า กั๋วลูกล้มหงาย กั๋วบ่สบายเป๋นไข้ ขึ้นต้นไม้ตก ละมาเสียแข้งเสียขา แขนหักแขนหาน กั๋วลูกนั้นนา ก้อยผ่อตุ๊กใจ๋เต๊ะนา เลี้ยงลูกเต้าเหมือนเตวดา อารักษ์ผ่อเฝ้าตุ๊กค่ำเจ๊าคืนวัน ใค่บนสวรรค์แหลงลา และนา เป๋นบุพชนนา สอนลูกเต้าสอนเป๋นภาษา ฮู้โป้อู้จ๋าปูดลุงนาอา จ๋นเป๋นสาวเป๋นบ่าว สอนบอกว่า ตังดีเด็กดีตังชั่ว เหมือนปะค้นคา ค้นคว้าศึกษาหาวิชาความฮู้ เซาะหากู้ผัวเมีย บ่หื้อเสียหน้าเสียต๋า สมกับว่าเปิ้นว่าไม้ดีผ่า ดีผ่าไม้ดีผ่าเป๋นต๋าผ่า สมควรนาเป๋นป้อแม่คนลูก บ่ขี้คร้านสันดาน มอบทรัพย์สมบัติหื้อ ตี้ไฮ่ตี้นามันอิมันคา จักมีนั้นแลนา ขอป้อแม่ศรัทธา เอาอาจุมปนาตังหลายได้สดับฮับฟัง ป้อแม่เอาอาได้นั่งฟังธรรมตังสถานีวิทยุ หรือว่าตังเพจตังหลายได้อยู่ตาฟัง สุขังพลัง ต่อนี้ไปนา สุขเมืองคนและสุขเมืองฟ้า สุขพร้อมหน้ายิ่งใจ๋ เตสนาสอนสั่ง มีด้วยประก๋านดังกล่าวมานี้แลนา นิทธิตัง กิริยาอันลูกสาวลูกบ่าวได้ฟังความผมของลูกก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาเอาธรรมตี้ว่าพระพรหมของลูกนั้นมาเตสน์หื้อศรัทธาญาติโยม ได้ฟังตังเฟซตังไลน์เนาะศรัทธาญาติโยม ตะกี้ก็ขอบคุณแม่ศรีวิลาตี้อยู่ดอยสะเก็ด แม่พิสมัยอยู่ลำปางฟังตังเฟซตังไลน์ ก็ขอบคุณตี้ยังฟังอาตมาภาพเน่อพิสมัยเน่อ ก็อดใจ๋ฟังตังเฟซตังไลน์ว่าวิทยุบ่ดังก็คงจะเป๋นตี้เจ้าของสถานีอาจจะลุกขวายก็ดี หรือว่าสถานีวิทยุบ่ดีก็ได้ อาตมาภาพยังลุกขวายนะแม่พิสมัยนะ หลับตี 2 อ่ะ ลวดหลับลืมไป 2 ชั่วโมง ศรัทธาญาติโยม ผ่อเกือบตี 5 ละ ตื่นมา ก็เป๋นธรรมดาของคนนะศรัทธาญาติโยม อายุอาตมาภาพ 62 ละ อี่ป้ออี่แม่เนาะ 62 63 แล้วกั๋นเนี่ย ย่างเข้ามา จ๋ำอายุผิดเนี่ย เปิ้นว่าคนเฮานั้นน่ะ ศรัทธาญาติโยม ก๋านงานก็นักศรัทธา อาตมาภาพวันนี้ก็จะไปจ้วยงาน ไปเอาต้นประตานกฐินเนี่ย ตี้วัดต้นแหนหลวงเนี่ย ไปฮ่วมกับอ้ายศรีทัศน์ ปี้วาสนา ตี้เปิ้นจะร่วมกั๋นตอดกฐินตี้หั้น แต่ว่าก็ไปเปาะห้วยน้ำเค็มลำปาง ตำบลเสด็จเนี่ย อำเภอเมือง จังหวัดลำปาง แล้วก็มาแวะตี้อำเภอเกาะคา ตี้บ้านญาติโยมตี้จะมาจ้วยตั้งโรงทาน ศรัทธาญาติโยม เปิ้นเป๋นร้านขายอันแป๋งป้าย เปิ้นแป๋งป้ายถวายหื้อกับวัดหนองเหียง ก็เลยไปเอามา ศรัทธาญาติโยม ก็อนุโมทนากับแมงปอปิกบาง หรือว่าแม่โยมผิน โยมบัวผิน ก็อนุโมทนาเต๊อะตี้ได้ฮับเป๋นเจ้าภาพเจ้าศรัทธากฐินนึ่งต้น ได้เสื้อนึ่งผืนเน่อ โยมแมงปอเน่อ ก็จะมาก็เรียนเจิญเน่อ ตี้วัดหนองเหียง อันนี้ก็มาบ่อย อันนี้ก็ฮับ อยู่ปู๊นติ้งนะศรัทธา สระบุรี แม่แดงทะสุใจเนี่ย ก็จะมาร่วมส่งปัจจัยมาร่วมอนุโมทนาสาธุ อันนี้ก็โยมบัวผิน สิงห์ โยมบัวสิงห์ สิงห์แก้วเนาะ ว่าสิงห์การ สิงห์แก้วกั๋นเนาะ แมงปอปิกบางนี่เปิ้นก็ส่งปัจจัยมาอนุโมทนาสาธุ ส่วนมากอาตมาภาพก็ได้ฮับปัจจัยจากศรัทธาต้านผู้ฟังของอาตมาภาพในศรัทธาญาติโยม ก็ขออนุโมทนาสาธุบุญกุศลตี้จงมาคุ้มครองรักษาศรัทธาอานิสงส์แห่งตานกฐินประจ๋ำปี๋ของวัดหนองเหียง สิบนี้อาตมาภาพขอบคุณแม่จันทร์เพ็ญ คำโพธา โยมสมพร รัตนาง และเฮียพรชัย ปี้ระเบียบ ตี้ได้เป๋นเจ้าภาพร่วมกั๋นในปี๋นี้ ก็คนคงจะบ่นักบ่หลายศรัทธาญาติโยมเนาะ เพราะมันหลายตี้ศรัทธาญาติโยม มันหลายตี้ ใก้ตี้ไหนไปตี้หั้นศรัทธาญาติโยมเนาะ อาตมาภาพอนุโมทนาศรัทธาญาติโยมตี้ฟังพระพรหมของลูกเน่อ คนเฮาเนี่ยศรัทธาญาติโยม ป้อแม่เนี่ยเป๋นครูบาอาจ๋ารย์คนแรกเฮา เฮาก็จ้วยดูแลป้อแม่เฮา เฮานึกเถิงว่าป้อแม่เฮาเนี่ยเลี้ยงเฮามาศรัทธาญาติโยม เกิดเฮามา เปิ้นได้ดูแลเฮามา เฮาก็ดูแลเปิ้นต่อแหม เปิ้นดูแลเฮามาจ๋นอายุ 50-60 อายุเฮาได้มีหน้ามีต๋า เฮามีก๋านมีงานทำ ก็เพราะป้อแม่น่ะได้สั่งได้สอนเฮามา ศรัทธาญาติโยม เปิ้นได้ดูแลเฮามา ถ้าเฮาบ่มีป้อมีแม่ เฮาบ่มีวันนี้นะ ศรัทธาญาติโยม อย่างอาตมาภาพนี่เป๋นต้น เป๋นลูกคนยากจ๋นน่ะ แม่ลูกคนยากจ๋น ศรัทธาญาติโยม ไปอยู่วัด โอ้ อยู่วัดเมินเหมือนกั๋นเน่อ อยู่วัดเมินเหมือนกั๋น ศรัทธาญาติโยม แต่ว่าอาตมาภาพก็ไปวัดสันติเนี่ย สันติธรรมตี้ลำปาง แต่หลวงพ่อเปิ้นได้มรณภาพไปแล้ว ศรัทธาญาติโยม โอ้ วัดเปิ้นเจริญ มีแหมเมืองนรก เมืองสวรรค์ อาตมาเอาเณรไปแอ่วตวยตะวายนั่นนะ ก็ไป โอ้ เปิ้นก็มรณภาพอายุ 70 ป๋าย ศรัทธาญาติโยม พรรษา 25 เปิ้นสร้างวัด โอ้ สร้างวัดใหญ่ๆ อาตมาภาพนี่บวชเป๋นเณรมาเมื่อ พ.ศ. 2521 ศรัทธาญาติโยม อยู่วัดเมื่อ พ.ศ. 2519 เนาะ 19 20 แล้วก็มาบวชเป๋นเณร 21 เป๊กเป๋นตุ๊เจ้า พ.ศ. 25 อยู่เถิงปัจจุบันเนี่ย ก้าตุ๊เจ้านี่ 42 บวกกับเณรก็เป๋น 50 ป๋ายแล้วเนาะ บ่ได้อยู่บ้านเลยนะ ศรัทธาญาติโยม ต่อฮอดมาอยู่กับต้านพระครูอภิวัฒนวิกรม หลายคู่หลายต๋น ต้านพระครูกัลยาเนี่ย อยู่ในกั๋น ในกั๋น จ๋นอาตมาภาพอยู่เถิงปัจจุบันเนี่ย ได้รับความเมตตาจากคลื่นสีขาวของเฮาตี้ฮู้จักอาตมาภาพ ได้ก๋านอุปถัมภ์วัดหนองเหียง วัดหนองเหียงก็คืนเจริญขึ้นโดยต๋ามลำดับ แต่ว่านั้นก็มีปุ้นปี้น้องตี้อาตมาภาพได้ฝากไปเนาะ แม่จรูนเนี่ย แม่จรูนก็เป๋นโยมติดต๋าม แต่บ่ได้มากับซ่วงคนหลาย ศรัทธา เปิ้นแก่เฒ่าละ ป้อแก่เฒ่าก็เลยมาก่อนหน้ากับอ้ายเปิ้นกับคนใก้บ้าน ก็มาถวายปัจจัย แล้วว่าอาตมาภาพก็จะเก็บไว้สมทบเนาะ ศรัทธาญาติโยม อาตมาภาพก็จะถ่ายทอดหื้อศรัทธาฟังผ่อเน่อ จะหื้อละอ่อนเขาถ่ายทอด อยู่ตางบ้านผ่อก็ถ่ายทอดตางไลน์ของอาตมา ตางเพจของอาตมาเนาะ จะหื้อเขาถ่ายทอดตั้งแต่ปากตางเข้าวัดนะ เปิ้นแห่กั๋นจะได้คนนักหนาเมื่อใด ก็จะหื้อเปิ้นถ่ายทอดหื้อผ่อนะ ศรัทธาญาติโยมเนาะ เผื่อศรัทธาบ่ได้มาก็สาธุ และก็สาธุก็หื้ออาตมาเนาะ บุญนั้นก็จะได้ร่วมกั๋น ศรัทธาญาติโยม ใก้ไหนไปหั้น อาตมาภาพเจื้อว่าผู้ฟังเฮาเนี่ย โอ้ อาตมาภาพหันไปไหนก็ไปหมดอะ ศรัทธาญาติโยมเนาะ เหมารถเหมาลางกั๋นไป ปี้น้องเวียงป่าเป้าก็มา ปี้น้องเมืองฝางก็ไปอะ อาตมาภาพก็ไป แต่อาตมาภาพได้ไปน้อยละต้านผู้ฟังเน่อ เพราะว่าภารกิจนัก ศรัทธาญาติโยม อย่างวันนี้จะต้องไปสองภารกิจกฐินเหมือนกั๋น ไปจ้วยเปิ้น เปิ้นบ่ได้นิมนต์นะ ไปจ้วยเปิ้น ศรัทธาญาติโยมเนาะ เพราะฉะนั้นป้อแม่เนี่ยเป๋นเรื่องตี้สำคัญ ป้อแม่เนี่ยเปิ้นมีพรหมวิหารตังสี่ ก็คือเมตตา กรุณา มุทิตา อุเบกขา คนใดบ่ฟังกำป้อแม่นะ ศรัทธาญาติโยม จั้งเดือดร้อนกั๋นนะ บ่นึกเถิงบุญคุณของป้อแม่ จาติปางสมัยก่อน ศรัทธาญาติโยม เขาเจื้อพญาเจ้าเมือง พญาเจ้าเมืองเนี่ยเปิ้นจะสั่งว่า ใผจะบ่อั้นดูแลป้อดูแลแม่นี่นะ จะโดนประหารชีวิตเน่อ จะโดนอย่างอั้น จะไล่ออกจากบ้านจากเมืองเน่อ ได้ทำเรื่องไม้เต๊าดีกว่าลูกเต้าลืมบุญคุณ ศรัทธาญาติโยม ตี้อาตมาภาพจะเทศน์ มีปู่เศรษฐี แม่เศรษฐี มีลูกป้อจายสามคน ป้อเศรษฐีเปิ้นก็ฮักลูกเต้าเต้าเดียวกั๋น แม่เศรษฐีก็ฮ้องลูกมานะ ป้อเศรษฐีก็ฮ้องลูกมาประจุมนุมกั๋นว่า เอ้ย ลูกไปเซาะหากู้ข้างหื้อเน่อ บ่าเดี่ยวสูสมควรจะได้มีลูกมีเมียละ เพราะอี่ป้ออี่แม่เนี่ย บ่ใจ้จะอยู่กับสูเจ้าเขาได้ตลอดชีวิต ลูกเขาก็ไปเซาะภรรยามา ต่างคนได้ต่างบ้านต่างจอง ศรัทธาญาติโยม คนเฮาต่างจิตต่างใจ๋ ตี้อาตมาภาพว่าตะอี้ ลูกก็ได้เมียงามมาเนี่ย ได้อันนั้นมา ได้มาเหมือนครบเหมือนกั๋นกู้คน อยู่เหมือนข้าวเหมือนข้าว ป้อแม่ของเปิ้นนะก็แบ่งทรัพย์สมบัติเต้าเดียวกั๋น แต่งงานแบ่งทรัพย์เป๋นแบ่งบ้านเป๋นหลังเป๋นหลัง อนิจจังทุกขังอนัตตา เป๋นเรื่องธรรมดา แม่เศรษฐีก็ต๋ายจากป้อเศรษฐีไป ศรัทธาญาติโยม สร้างความโศกเศร้าหื้อกับป้อเศรษฐี ศรัทธาญาติ สร้างความโศกเศร้าหื้อกับลูกกับหลาน ลูกหลานก็ฮู้บุญคุณก็ส่งแม่เศรษฐี ส่งสังฆทานต๋ามประเพณีตี้เกยทำไว้ ศรัทธาญาติโยม ก็ฮู้บุญคุณป้อแม่อยู่ อยู่เหมือนข้าวเหมือนข้าว ศรัทธาญาติโยม ป้อเศรษฐีก็เป๋นคนตี้เศร้าโศกแล้ว ก่อนเกยก็มีกู้มีกีมเนี่ย ศรัทธาญาติโยม ไปวัดไปวาก็ไปตวยกั๋น ไปกาดไปลีก็ไปตวยกั๋น เอาเข้าเข้าป้อเศรษฐีก็ซึมเศร้า ศรัทธาญาติโยม ลูกก็มาหันว่า โอ้ อี่ป้อเนี่ย อยู่อย่างอี้นี่บ่ได้เลย ตั้งแต่อี่แม่ต๋ายไปเนี่ย โอ้ เป๋นโรคซึมเศร้า บ่ใค่ไปหั้น บ่ใค่นี่ อยู่กับบ้านกับจอง อยู่ไหนก็นั่งหัวกระไดหั้นนะ อยู่ปื๊นกะล่างหั้นนะ เนี่ย ศรัทธาญาติโยม เป๋นโรคซึมเศร้าไปเลย ทำใจ๋ยาก ลูกป้อจายแม่ญิงก็ ลูกญิงก็ปาปรึกษากั๋น เฮาไปนอนเปลี่ยน หื้อสูไปนอนไปดูอี่ป้อเน่อ เปลี่ยนกับคนคืนคน เมินเข้าเมินเข้า ศรัทธาญาติโยม ก็ไปดูแลแต่นั้น จ๋นก๊าน ศรัทธาญาติโยม ลูกแม่ญิง ลูกญิงนั้นก็เลยบอกอี่ป้อว่า ขายบ้านขายจองแล้วก็ไปอยู่ต๋ามบ้านปี้บ้านน้อง จะได้มีความสุขความสบายไอ้กะ ป้อใค่อยากกิ๋นหยังบ่ต้องเยียะเวียกเยียะก๋าน ก็คนแก่ฟังลูกญิงอู้อย่างนั้น ลูกป้อจายอู้อย่างอั้น เกิดความนี้ ศรัทธาญาติโยม ก็เลยขายข้าวขายของไปอยู่กับลูกคนเก๊า หรือว่าลูกเก๊าบ่ได้เมินเต้าใด ลูกญิงก็ว่า อี่ป้อ มาอยู่กับลูกอ้ายเขาเนี่ย เมินเบ้ยเมินง่าว ทรัพย์สมบัติเงินทองก็แบ่งเต้ากั๋น เดียวกับอี่ป้อยังบ่ย้ายไปอยู่กับน้องกับนุ่งอี่พ่อง นี่ก็เสี้ยงหมดกะ ผิดกั๋น ศรัทธาญาติโยม ผู้เฒ่าผิดกับลูกสะใภ้ หนีไปอยู่กับคนตี้สองก็เดือดผิดกั๋นแหม หนีไปอยู่คนตี้สามก็ผิดกั๋นแหม บ่ใค่เลี้ยงป้อเลี้ยงแม่ ได้เงินได้ทองหมดละ เนี่ย ศรัทธาญาติโยม คนเฒ่าก็บ่ฮู้จะเยียะใด เปียไม้เต๊า ศรัทธาญาติโยม กึ๊ดเถิงวัดอย่างเดียว สวกไม้เต๊าดกเต็กดกขึ้นไปตี้ปู๊น วัดเชตวันปู๊น หมาก็เห่า ศรัทธาญาติโยม ตั๋วก็มอมมอย ตั๋วก็เปื้อนหมด บ่ได้ใผดูแล ศรัทธา ผิวพรรณวรรณะตี้เต่งตึงแต่ก่อนก็เริ่มดำไป เพราะเป๋นกำกึ๊ด ก็เลยไปเปิ้งพระพุทธเจ้า ศรัทธาญาติโยม พุทธเจ้าได้สอนธรรมะหื้อกับปู่เศรษฐี ปู่เศรษฐีก็กึ๊ดจะได้ โอ้ ธรรมะเต้าอั้นตี้จะจ้วยเฮาได้ จาติก่อนสมัยก่อนนั้น ถ้าใผบ่เจื้อพระเจ้าเมือง บ่เจื้อพระเจ้าอยู่หัวนี่นะ ศรัทธาญาติโยม บ่เจื้อผู้นำนี่นะ ตี้พาใผบ่เลี้ยงดูเลี้ยงป้อเลี้ยงแม่นี่นะ เปิ้นจะฆ่าหื้อไล่ออกจากบ้านจากเมืองไป ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ในขณะนั้นถ้าจะเป๋นโจ้กของป้อเศรษฐีก็ได้ หันลูกบ่าวเขาตี้ศาลาเปิ้นมาเฝ้า สัญญาเจิงมาเอี่ย มาตรวจราชก๋านในหมู่บ้านนั้นเอง เข้าไป ลูกตึงสามคนน่ะ ตึงญิงและลูกจายหันป้อเศรษฐีมา โอ้ ให้ได้สติก็กั๋วต๋ายกั๋น ศรัทธาญาติโยม เข้าไปกราบป้อกราบแม่ พญาเจ้าเมืองหันนั้นสั่งทหารนะ โอ้ ไอ้คนสามคนนี่คงจะเยียะหยังหื้อพระบิดาเขาก้า เยียะหื้อป้อเขาก้าเนี่ย ก็เรียกเข้ามา ศรัทธาญาติโยม เปิ้นบ่กองว่าลูกสามคนเนี่ยบ่ดูแลป้อ หื้อได้ตกทุกข์ได้ยาก ก็จะสั่งทหารน่ะ ศรัทธาญาติโยม เอาไปฆ่าอะ ตึงลูกญิง ตึงลูกจายนั้นนะ ตึงลูกแต๊นั้นนะ ปู่เศรษฐีก็เลยกล่าวว่า โอ้ ต้านพญาเจ้าเมืองเฮ้ย ดีกับลูกข้า บ่ดีกับลูกข้า บ่าเดี่ยวนี้เขาคงจะมีสติแล้ว เขาคงจะเอาข้าเนี่ยไปเลี้ยง ขอความเมตต๋าจากพญาเจ้าเมือง พญาเจ้าเมืองก็ อ๋อ เมื่อป้อขออย่างอั้นกั๋วลูกต๋าย ก็เลยป่อยหื้อพ้นโต้ษไป ศรัทธาญาติโยม ลูกสามปี้น้องก็เลยเอาป้อเอาแม่เนี่ยไปเลี้ยงดูอย่างดี ขัดสีสวีวัน ศรัทธาญาติโยม เข้าวัดเข้าวา ฟังธรรมะ มีความกตัญญูกตเวที สุดท้ายคนเฮาก็อนิจจัง ทุกขัง อนัตตา เมื่อมีเกิดมีแก่และก็มีเจ็บมีต๋ายเป๋นเรื่องธรรมดา ป้อเศรษฐีนั้นต้านตังหลาย ก็ได้ต๋ายจากลูกจากเต้าไป ได้ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นฟ้าปู๊น ศรัทธาญาติโยม ก็มาอำนวยอวยพรหื้อลูกเต้าตึงสามคน หื้ออยู่ในเมืองคนเนี่ย หื้อเจื้อกำสั่งสอนของครูบาอาจ๋ารย์ หื้อมีความกตัญญูกตเวที สอนธรรมะหื้อในความฝัน ศรัทธาญาติโยม ท้ายลูกเต้านั้นก็อยู่มา ก็ได้ต๋ายไปกำคนสองคน ก็ไปเกิดตี้ดีหมด ศรัทธา ด้วยบุญกุศลตี้เลี้ยงดูเลี้ยงป้อเลี้ยงแม่เนี่ย ศรัทธาญาติโยม เอาละ ธรรมเรื่องนี้ก็จบตี้เอี้ย ศรัทธาญาติโยม ค้างตี้ในนี่ เวลาในเฟซก็ค้างแหม 10 นาที เหมือนเจ้าเดียวกั๋น ตี้อาตมาภาพเกยจัด จับเวลาวันนี้สุมาเน่อ ศรัทธาตี้เข้ามาเทิด กัญญาจานะก็ดี ตี้เข้ามาผ่ออาตมาภาพ วันนี้มาขวายวิทยุเปิ้นเลยไปถ่ายทอด ศรัทธาญาติโยม เอาปี้น้องศรัทธาปู๊นดอยเต่าเน่อ กฐินเน่อ วันตี้ 10 เน่อ มาเน่อ ได้ปี้น้องปู๊นบ้านดอยเต่าแปลง 8 เนี่ย ก็ได้มาสองต้นพร้อมโฮงตาน ศรัทธาญาติโยม อนุโมทนาสาธุโตย ตี้ฟังอาตมาภาพ เอ้า ใผจะโทรก่ำลังโทร เอ้า กี้โทรมาสองสาย ใผจะโทรก็โทร เอา มันตึงวิทยุ มันตึงบ่ได้ยิน ศรัทธาญาติโยม เอา อาจจะสักสามสาย เอา ใผจะโทรมาก็โทรมาเน่อ 082 885 7225 082 885 7225 เอา ใผจะโทรมาก็โทรเน่อ ศรัทธาญาติโยม บ่โทรอาตมาภาพก็จะล่ำลาแล้วนะ เถิงเวลาตี้เปิ้น คนอื่นเปิ้นจะได้จัดต่อแล้วนะ วิทยุอาจจะเกาะเกี่ยวกั๋นไป เอา ใผจะโทรก็โทร เอ้า โทรมาว่าฟังอยู่ เอ้า กัญญาจันทร์นะ ฟังอยู่ อยู่ตี้ไหนฮะ ลองโทรมา โยมกัญญาจันทร์นะนี่ ก็หันเข้ามาเจือนะ อนุโมทนาเน่อ 082 885 7225 082 885 7225 อ้าว โทรเลย ถ้าออกวิทยุนี่ฮับบ่หวั่นบ่ไหวนะศรัทธา เออ ยังมีอยู่หั้น โอ้ 105 เจริญปอน โอ้ แม่หยัง ยายพร ฟังดังๆ ยายพร 104 ของวัดฝายหินแล้วแน่ สันกำแปง โอ้ ดีแล้ว ยายพรยังมา มันยังฟังอาตมาละ ใผฟังสด 104 เอิ้นมากำเน่อ เพราะตางเพบ่ดังนะ เอา เออ ยินดี อนุโมทนาเน่อ เออ ดีละ เออ เออ ยินดีเน่อ ยายพรเน่อ ตี้โทรมา อนุโมทนาสาธุ อ้าว ยายพรโทรมาฟัง 104 ยายพรสันกำแพง เอา ใผฟัง 104 เอิ้นมากำ เอา ขอบคุณอันท่านพระครูวิสุวัฒน์เน่อ ขอบคุณวิสุวัฒน์ ท่านเจ้าอาวาสวัดฝายหิน เอา มาแล้วหั้น 38 คงได้เป๋นในเมือง เจริญปอน เจ้า แม่หยัง สาธุ สาธุเจ้า เจริญปอน แม่หยัง แจ้งจื้อ แม่ศรีนิด แก้วหลวง บ้านสหกรณ์แม่ออน แม่ศรีนิด เจ้า อ๋อ สันกำแปงพุ้นเนาะแม่เนาะ สหกรณ์ สหกรณ์แม่ออนเจ้า โอ้ บ้านแม่ออน โอ้ ฟังอาตมาก่ำลังโทรมานี่เนาะ อาตมาก็บ่ได้ยินนะแม่นิดเนาะ เจ้า ได้ยินวิทยุเจ้า อ๋อ ยินดีนะแม่เน่อ ขอบคุณเน่อ โอ้ เจริญปอนนะแม่นะ วันหน้าโทรมา เจริญปอน ไหว้สาเจ้านะครู แม่หยัง แม่ดอยข้างเจ้า โอ้ แม่ฟังตางใดเนี่ย 104 เจ้า 104 โอ้ เจ้า ได้ยินอยู่ ได้ 104 ได้ยินเนาะ อาตมามัน หมู่นี้มันบ่ดังยิงสติอะ อ๋อ บ้านเฮาได้ยิน อ๋อ 104 นะแม่เนาะ อ๋อ กฐินเปิ้นก็มีพร้อมกั๋นเลยเนาะ เออ บ่เป๋นหยังแม่ แม่อนุโมทนาเน่อ เจ้า แม่ก็มีวันตี้ 10 แม่ก็อนุโมทนาโตยท่านเน่อ เออ ยินดีนะแม่เน่อ แม่เน่อ บุญรักษา เอ้า โทรมาแอมเน่อ 104 ไปถ่ายทอด เอ้า ใผฟัง 104 ดอยทาดอยข้างได้ยินนะเนี่ย 104 อ้อ 082 885 7225 เน่อ 082 885 7225 ศรัทธาญาติโยม โอ้โด อันนี้โทรจาก โอ้ สุกัญญา แก้วสุยะ ฟังอยู่เน่อ ท่านพระครู พุทธวังโส สามเณโร ก่ำลังฟังนี่ตี้ไหน บ่ฮู้ ศรัทธาญาติโยม เป๋นตุ๊เจ้าฟังอาตมาภาพ อ้อ ขอบคุณเน่อ คงจะหมดเวลาแล้ว ศรัทธาญาติโยมเนาะ คงจะหมดเวลาแล้วเน่อ คงจะหมดเวลา บ่มีใผโทรแล้วเนาะ เพราะว่าถ้าเปิดวิทยุตางสายนี่โทรนักเน่อ ศรัทธาญาติ เมืองฝางก็ดี ตี้หั้นตี้นี่ก็ดี โอ้ ฮับบ่หวั่นบ่ไหว อันนี้อาตมาภาพก็เลยว่า เหลือเวลานิดหน่อยก็มาจัดหื้อมัน ตี้เฮาสมกับเฮาตื่นมาแล้วเนาะ เอ้า ศรัทธาญาติโยม อาตมาภาพขอนำรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊า เกล้ากระผมขอขอบคุณท่านเจ้าวัดวัดฝายหินเน่อ ตี้นำเสียงเกล้ากระผมนั้นได้ไปออกหื้อคนเฒ่าคนแก่ได้ฟังเนาะ ก็ขอท่านพระครูวิสุวัฒน์เน่อ มีความเจริญหื้อเป๋นตี้ฮักของเตวดา หื้อเป๋นตี้ฮักของศรัทธาญาติโยมเน่อ โอ้ ท่านพระครูนี่เฮาก็ย่อมฮับน้ำจิตน้ำใจ๋แต๊เน่อ ก็ขอท่านนั้นอายุมั่นขวัญยืน โรคภัยไข้เจ็บอย่าได้มาเบียดเบียนเน่อท่านพระครูเน่อ ขอหื้อบุญรักษา อยู่ตี้ไหนก็หื้อเป๋นตี้ฮักของเตวดา ตี้ฮักของคนทั่วไป หื้อมีศรัทธาเลื่อมใสไปกิ๋นไปตานกั๋นนักๆ หลายๆ ท่านพระครูเปิ้นพัฒนาวัดดี ศรัทธาญาติโยมเนาะ ครูบาอาจ๋ารย์ตี้เฮาจะส่งเสริมกั๋น ก็ศรัทธาญาติโยม ก็เอาละ ศรัทธาญาติโยม อาตมาภาพขอนำรายก๋านนี้ กลับไป ติ๊ดหน้าก็มาปะกั๋น ติ๊ดหน้าบ่ได้มาแล้ว ศรัทธาญาติโยม ติดงานกฐินตี้วัดเน่อ ติดงานกฐินตี้วัด โยมพิสมัย ศรีเทพธำรง อนุโมทนา เอา ได้เข้ามาเนาะ เอ้า มักโบก็มาหั้น ศรัทธาญาติโยมเนาะ เอาละเน่อ อาตมาภาพตั้งอกตั้งใจ๋ฮับปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง